กุศลกรรมบถ 10 นอกจากเป็นเหตุให้ไปสวรรค์ ก็ยังเป็นเหตุให้เฮาสมปรารถนา จำไว้เลยว่า การที่เฮาเฮ็ดกายวาจาใจให้ดีนี่สมปรารถนาได้ แล้วก็การที่เฮาประพฤติกุศลกรรมบถ 10 อย่าง บ่แม่นตัวรับประกัน 100 เปอร์เซ็นต์ได้ว่าเฮาตายแล้วเฮาสิได้ไปสวรรค์ มันขึ้นอยู่กับก่อนตายเฮารักษาจิตได้บ่ คันรักษาจิตตั้งอยู่ในสัมมาทิฏฐิได้ ไปสวรรค์ คันก่อนตายรักษาจิตบ่ได้ เกิดมิจฉาทิฏฐิ ไปนรกได้ ไปอบาย ไปทุคติ ให้ระวัง ต่อไปก็ให้พวกเราตั้งใจใส่ใจรวมเข้าไว้ด้วยใจทั้งหมด เงี่ยโสตลงฟังธรรม เพื่อความไม่มีของนิวรณ์ทั้งห้า และก็เพื่อความบริบูรณ์ของโพชฌงค์ทั้งเจ็ด มื้อนี้เป็นวันเสาร์ที่ 15 สิงหาคม เมื่อวานพวกเฮาได้ฮู้จักการประพฤติธรรม ประพฤติทรงอบไปแล้ว การทำกุศล การทำบุญก็ฮู้ไปแล้วนะ การประพฤติธรรม การประพฤติสงบ คือเฮ็ดอิหยัง เอาพระสูตรที่เฮาเรียนเมื่อวานติล่ะ เว้าเอาตามความเข้าใจแหม สงบจิตใจให้สะอาด ตั้งมั่นในกายของเฮาเอง เบิ่งที่จดไว้เมื่อวาน ประพฤติธรรม ประพฤติสงบ ประพฤติจั่งใด อย่าเดาเด้ ก็นั่นได้จด เอ้า ทางหน้าว่าจั่งใดว่าหั่น ให้ประพฤติธรรม ประพฤติความสงบ ให้ถึงความสุข นั่นล่ะ ประพฤติอิหยัง ถึงได้ชื่อว่าประพฤติธรรม ประพฤติสงบ อัน 10 อันนั้นนะ สิเอาตามพยัญชนะด้วยกัน นั่น สัมมาสติให้บริบูรณ์ เอา มีผู้ใดตัวซอย กายวาจาใจเนาะ ป้าน้อย อันกุศลกรรมบถ 10 เออ มันจั่งตรงนี่ตั๊ว การประพฤติธรรม ประพฤติสงบ คือประพฤติกุศลกรรมบถ 10 ประการ เออ เห็นบ่ ว่าอย่าเดาหยังวะ เอาตามที่เรียนไปเมื่อวาน ว่าประพฤติธรรม ประพฤติสงบ คือการประพฤติกุศลกรรมบถ 10 ประการ แบ่งเป็นกายสาม วาจาสี่ แล้วก็ใจอีกสามนะ นี่แหละคือการประพฤติธรรม ประพฤติสงบ จึงเป็นเหตุให้นะ เมื่อตายไปแล้วเข้าถึงสุคติโลกสวรรค์ ตรงกันข้าม ถ้าประพฤติอธรรม และประพฤติไม่สงบ หรือประพฤติอกุศลกรรมบถทั้ง 10 ประการ ภายหลังจากการตายก็เข้าถึงอบาย ทุคติ วินิบาต นรก นี่แหละคือสิ่งที่เฮาต้องฮู้เอาไว้ว่า เหตุปัจจัยให้คนไปนรกไปสวรรค์น่ะ ย้อนอิหยัง รวมไปถึงว่า เฮาบอกเฮามาประพฤติธรรม ก็สิได้ตอบเขาได้ว่าประพฤติธรรมประพฤติอิหยัง ประพฤติธรรมประพฤติสงบนะ ก็คือประพฤติกุศลกรรมบถ 10 อย่าง แล้วก็การที่เฮาประพฤติกุศลกรรมบถ 10 อย่าง บ่แม่นตัวรับประกัน 100 เปอร์เซ็นต์ได้ว่าเฮาตายแล้วเฮาสิได้ไปสวรรค์ บ่ร้อยเด้ เพราะหยัง มันขึ้นอยู่กับก่อนตายเฮานำ ก่อนตายเฮารักษาจิตได้บ่ คันรักษาจิตตั้งอยู่ในสัมมาทิฏฐิได้ ไปสวรรค์ คันก่อนตายรักษาจิตบ่ได้ เกิดมิจฉาทิฏฐิ ไปนรกได้ ไปอบาย ไปทุคติ ให้ระวัง บ่ว่าสิเป็นเจ้าของหรือผู้อื่น เมื่อเขาเจ็บป่วยไข้หรืออยู่ในวาระสุดท้าย อย่าไปเว้า อย่าไปเฮ็ดหยังให้ผู้ป่วยทุกข์ใจเสียใจเป็นอันขาด เพราะว่าตัวนี้ล่ะ เป็นจังหวะหนึ่งที่สิเฮ็ดให้เขาไปดีหรือบ่ดีได้ คือกรรมก่อนตายนี่สำคัญ ในขณะเดียวกัน ถึงว่าสำคัญ แต่ก็บ่แม่นสำคัญที่สุด เพราะหยัง คันเฮาสั่งสมมาดีแล้ว จากนี้ไปจนฮอดมื้อตาย เป็นไปได้อย่างสูงที่เป็นคือจั่งเจ้ามหานามะที่พุทธเจ้ารับประกันเลยว่า ตายแล้วบ่ตกต่ำ เพราะพุทธองค์บอกเลยว่า จิตของผู้ใดผู้หนึ่งที่อบรมแล้วด้วยศรัทธา ศีล สุตตะ จาคะ ปัญญา มาตลอดกาลยาวนาน จิตของผู้นั้นย่อมเป็นไปในเบื้องบน ย่อมบรรลุถึงคุณวิเศษ มันไปของมันเอง สั่งสมดีแล้วไป อย่าไปถ่าเอาตอนตาย อย่าไปถ่าเอาตอนเวลานอนป่วยได้ มันบ่ง่าย ก็เห็นอยู่เวลาคนป่วย คนสิตายนะ มันทรมานส่ำใด แล้วบ่ทันได้ตาย คันว่าป่วยหนักๆ ป่วยดนๆ นี่ บ่มีกระจิตกระใจใดอยากมาศึกษาธรรมะ เฮาผ่านชีวิตมาหลาย พ้อคนป่วยคนตายมาหลายเนี่ย มันเข้าใจได้บ่ยาก เรานึกถึงคันเป็นเจ้าของเด้ นอนอยู่จั่งซั้น เจ็บอยู่ว่าหั่นนี่ เขาเอาธรรมะมาเว้านี่สิอยากฟังบ่ เพราะหยัง มีประสบการณ์โยมผู้หนึ่งเพิ่นมาเว้าสู่ฟัง ตกจากชั้น 2 ของอาคาร ลาวไปเบิ่งเขาก่อสร้าง บัดนี้มันบ่ทันได้เรียบร้อยดี ย่างแล้วบ่ได้พิจารณารอบคอบ เหยียบแล้วมันพลาด หล่นลงมาจากชั้น 2 ตกลงมาทางล่าง กระดูกสันหลังหัก ช่วงเข็นไปรักษา ช่วงถ่ารอผ่าตัดนั่น ลาวบอกเลยว่าธรรมะหยังลาวนึกบ่ออก มีแต่ปวด มีแต่เป็นกังวล บ่อยากตาย พระทรงพระสูตรนี่หายเบิดใด คิดเบิ่งแล้วอยู่ปานนั้นยังก็ยังบ่มีเหตุให้คนมาเปิดธรรมะให้ฟัง เฮาต้องเอาแบบเจ้ามหานามะให้ได้ว่าเตรียมโตตั้งแต่ตอนนี้ ปฏิบัติให้มันเข้มข้นต่อเนื่องตั้งแต่ตอนนี้ อบรมจิตของเฮาด้วยศรัทธา ด้วยศีล ด้วยสุตตะ ด้วยจาคะปัญญาให้มันต่อเนื่อง ให้มันสม่ำเสมอ เพื่อเป็นไปอย่างที่พุทธองค์รับประกันกับเจ้ามหานามะว่า อย่าไปย้านตาย เพราะการตายนี่สิบ่ต่ำทราม การทำกาละสิบ่ต่ำทราม สิบ่ตกต่ำ เพราะอบรมไว้ดีแล้ว แต่ช่วงท้ายของชีวิต อันนั้นมันเป็นแบบว่ากันเหนียว ภาษาไทยเพิ่นว่ามันกันเหนียว กันพลาด เพราะหาลางเทื่อเฮานึกธรรมะบ่ได้เด้ อย่างน้อยมีผู้มาเปิดให้ฟัง อย่างน้อยมีเสียงธรรมะมาให้เฮาได้ยิน ได้พิจารณา มันก็ยังเป็นประโยชน์กว่าอยู่ซื่อๆ แต่อย่าไปคาดหวังว่าตอนตายได้ฟังธรรมแล้วสิได้เป็นอริยะเสมอไป มีไผแน่ที่ฟังแล้วบ่ได้อริยะ เจ้ามหาสุทัสสนะอันเด ก่อนตายก็ผิวพรรณผ่องใสได้ นางสุภัททาเทวีผู้เป็นเมียนะ เป็นนางแก้ว ก็มากล่าวธรรมให้ฟังได้ เป็นการบ่ให้ห่วงอาลัยในพวกทรัพย์สมบัติทั้งหลาย ถึงกระนั้นก็ได้แค่เฮ็ดให้จิตผ่องใสซื่อๆ แล้วก็ไปเกิดในพรหมโลก ส่ำนั้นได้ บ่ได้เป็นอริยะ หรือไผอีกผู้หนึ่ง อนาถปิณฑิกะเศรษฐีนั่น พระสารีบุตรได้ไปแสดงธรรมให้ฟังเองก่อนตาย ตายแล้วไปไส ไปเกิดเป็นเทวดาชั้นดุสิต ได้เป็นสกทาคามีได้ บ่ได้เป็นอนาคามีหรืออรหันต์ซ้ำ เห็นบ่ว่าก่อนตายเนี่ยได้ฟังธรรม ก็บ่แม่นตัวรับประกันว่าเฮาสิไปดีเสมอไป มันเป็นเพียงแค่ของที่เป็นประโยชน์ที่ควรให้ในเวลาที่เหมาะสม เมื่อให้ไปแล้ว อย่าไปมั่นใจแฮงว่ามันได้ 100 เปอร์เซ็นต์ เพราะบ่ซั้นเฮาสิประมาทได้ โอ้ย ถ่าตอนตายก็ได้ ถ่าตอนป่วยก็ได้ บ่นะ ดังนั้นการประพฤติธรรม ประพฤติสงบของเฮาต้องเริ่มตั้งแต่บัดเดี๋ยวนี้ พุทธองค์กล่าวเอาไว้เลยนะ ในพระสูตรมหากรรมวิภังคสูตร พระองค์อธิบายว่าคนที่เฮ็ดกุศลกรรมเนี่ย ตายไปไปนรกก็ได้ ไปสวรรค์ก็ได้ แบบเดียวกันกับคนเฮ็ดอกุศลกรรม ตายไปไปนรกก็ได้ ไปสวรรค์ก็ได้ เอ้า คือเป็นแนวนั้น เพราะหยัง เพิ่นอธิบายว่ามันมีเหตุปัจจัยในการก่อนเขานำ ว่าก่อนหน้านี้เขาสั่งสมอีหยังมา คนชั่วมื้อนี้บ่แม่นว่าก่อนหน้านี้เขาชั่วคือเก่าใด ถืกบ่ คนดีมื้อนี้ก็บ่แม่นว่าสมัยก่อนเขาก็ดี ก็บ่แม่น นี่ล่ะ ก่อนหน้านี้เขาเป็นจั่งใด ก็ต้องเอามาพิจารณานำ แบบเดียวกัน คนดีซุมื้อนี้ อนาคตปลายทางยังดีคือเก่าบ่ กลายเป็นคนชั่วก็ยังมี คนชั่วมื้อนี้ อนาคตก็กลับใจได้ก็หลาย และเป็นคนชั่วคือเก่าก็มีคือกัน เห็นบ่ว่าหลังจากนี้ไปก็ต้องนำมาพิจารณาว่าเขาเป็นจั่งใด อันสุดท้ายที่ต้องนำมาพิจารณาอีกคือก่อนสิตาย นี่คือสามช่วงเด้ บ่แม่นว่าไปดักเอาเฉพาะตอนสิตายแล้วจบ บ่แม่น ตอนสิตายน่ะคือเป็นก๊อกสุดท้าย the final แล้ว สิ่งที่ดีคือก่อนหน้าเนี่ย หลังจากนี้แล้วก็ก่อนตาย ปัญหาคือก่อนหน้าเนี่ยมันแก้บ่ได้แล้ว จบ บ่ต้องกลับมาพิจารณา กลับมาพิจารณาตั้งแต่นี้เป็นต้นไปว่าเฮาสิรักษาคุณงามความดี รักษาการประพฤติธรรม ประพฤติสงบนะ รักษาการเจริญสติปัฏฐานสี่ รักษาการรักษาศีล การภาวนาของเฮาเอาไว้ได้บ่ ให้มันต่อเนื่องไปจนกระทั่งวาระสุดท้าย และเมื่อวาระสุดท้ายก็พยายามประคองจิตให้มันผ่องใส บ่ไปขุ่นมัว บ่ไปเศร้าโศกเสียใจ บ่ไปเป็นกังวล บ่มีความอาลัยอาวรณ์กับอิหยังทั้งสิ้น ไปก็คือพร้อม ดีกว่านั้นก็คือเอาธรรมะบอกลูกบอกหลาน บอกคนในครอบครัว คันเป็นหยังขึ้นมาก็เปิดธรรมะให้ฟังนี่เด้อ ก็เปิดนะวนไปนะ เปิดสลับพัก เปิดสลับพัก เพื่อให้ผู้ป่วยได้มีเวลาพิจารณาใคร่ครวญธรรมที่ทรงจำเอาไว้ บ่แม่นเปิดบังคับฟัง 24 ชั่วโมงเด้ มันบ่มีเวลาให้ใคร่ครวญ ซึ่งพุทธองค์ก็บอกแล้วว่าการฟังธรรมเนี่ย บ่ได้ให้ฟังเบิดมื้อ แม้กระทั่งพุทธองค์ไปเยี่ยมไปยามผู้ป่วย บ่ว่าสิเป็นคฤหัสถ์หรือบรรพชิต พระองค์ก็ไปแสดงธรรมให้ฟังช่วงระยะเวลาหนึ่ง แล้วจากนั้นพระองค์ก็จากไปเด้ บ่ได้อยู่เทศน์ให้ฟังเบิดมื้อ แม้กระทั่งเหล่าพระสาวกเพิ่นไปเยี่ยมไข้กันเองนั่น เพิ่นก็ไปกล่าวธรรมให้กันฟัง เพิ่นก็บ่ได้กล่าวเบิดมื้อเด้ กล่าวแล้วเพิ่นก็จากไป เพื่อเปิดโอกาสให้ผู้ป่วยเนี่ยได้มีเวลาพิจารณาใคร่ครวญธรรม เพื่อให้เกิดปัญญาเห็นตามความเป็นจริง มันจึงสิปลงนะ ใจออกจากสิ่งที่เคยยึดมั่นถือมั่น นำพาไปสู่ความหลุดพ้นได้ นี่คือสิ่งที่พวกเฮาต้องระลึกเอาไว้ เอาประพฤติธรรม ประพฤติสงบ ประพฤติแนวใด ตอบมา ประพฤติธรรม ประพฤติสงบ ประพฤติอิหยัง กายวาจาใจบ่ แม่น กายวาจาใจแบบใด กายแบบบ่ไปฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดในกาม เอาสั้นๆ ชื่ออิหยังเต็มๆ มัน กุศลกรรมบถ 10 นี่ ถึงบอกว่าเอาสั้นๆ กุศลกรรมบถ 10 อยากบอกอยู่ ก็ว่าหักขึ้นไปอ่ะ อยากบ่ถือ ถือบ่ถือบ่ว่าไง เพราะว่าสิได้ฮู้ พวกนี้มันต้องพยายามเว้าออกมาเรื่อยๆ นะ มันจั่งบ่ลืม แล้วกุศลกรรมบถ 10 คันเฮาเฮ็ดได้ใด พุทธองค์บอกเลยว่า ถ้ามีความหวังว่าภายหลังจากการตายเพราะกายแตกทำลาย ขอเราพึงเข้าถึงความเป็นผู้อยู่ร่วมกับกษัตริย์มหาศาลเถิด ก็ได้คือกัน ปรารถนาว่าตายไปแล้ว ให้ได้เกิดเป็นพราหมณ์มหาศาล ก็สำเร็จความปรารถนาได้ ปรารถนาว่าตายแล้วให้ไปเกิดเป็นคหบดีมหาศาล ก็สามารถสำเร็จความปรารถนาได้ ปรารถนาว่าตายแล้วให้ไปเกิดเป็นเทวดาชั้นจตุมหาราช ก็สำเร็จได้ ปรารถนาว่าตายแล้วให้ไปเกิดเป็นเทวดาชั้นดุสิต ชั้นดาวดึงส์ ชั้นยามา ชั้นนิมมานรดี ชั้นปรนิมมิตวสวัตตี ได้เบิดได้ ปรารถนาไปเกิดเป็นเทวดาชั้นพรหมได้บ่ ได้ จนฮอดปรารถนาสิไปเกิดเป็นเทวดาสุทธาวาสได้บ่ ได้ หรือผู้ใดบ่อยากเกิด ปรารถนาสิ้นอาสวะ ปรารถนานิพพาน ปรารถนาหลุดพ้น ก็ได้คือกัน คือจุดเดียวแม่นสัมมาปฏิปทา จั่งสิถึงได้แต่ละสมความปรารถนา คันสัมมาปฏิปทาบ่ถึง อาจปรารถนาสิ่งใดก็อาจสิบ่ได้ นี่แล้ว กุศลกรรมบถ 10 นี่แล้ว กุศลกรรมบถ 10 นี่ได้ คันเฮ็ดได้เนี่ย สัมมาทิฏฐิเลย ก็ตั้งแต่บ่ฆ่าบ่ลักนั่นตั่ว กุศลกรรมบถ 10 มันเริ่มตั้งแต่บ่ฆ่าบ่ลัก สัมมามันอีกเรื่องหนึ่ง กายวาจาใจ แม่น เจ้าเว้ามันถืกอยู่ว่ากายวาจาใจ แต่มันต้องลงรายละเอียดได๋ กายแนวใด วาจาแนวใด ใจแนวใด และชื่อรวมๆ องค์ธรรมนี่เขาเอิ้นอีหยัง กุศลกรรมบถ 10 นี่ล่ะ เฮ็ดได้แล้ว ปรารถนาสิสิ้นอาสวะ ก็สำเร็จปรารถนา ปรารถนาสิไปเกิดเป็นเทวดาชั้นสุทธาวาส ผู้สิ้นสังโยชน์ห้า ก็สมปรารถนา ปรารถนาสิไปเกิดเป็นเทวดาชั้นใดๆ ก็สมปรารถนา ปรารถนาสิเกิดเป็นคนผู้มั่งผู้มีผู้ร่ำรวย ก็สมปรารถนาได้ เป็นข้อธรรมที่เฮาอย่ามองข้ามเป็นอันขาด เพราะว่าเฮ็ดแล้วมันได้ผลมหาศาล กายวาจาใจที่สุจริตเนี่ย คันเฮ็ดได้ โอ้ นี่ สูงสุดคือนิพพาน อย่างขี้ฮ้ายก็เกิดมาเป็นคนมั่งคนมี คนร่ำคนรวย เป็นธรรมานุสติบ่ได้นะ อันธรรม อันน่ะ กุศลกรรมบถ 10 นี่ เป็นธรรมานุสติ บ่ คนละอันเลย ถูกต้อง อันนี้มันลงมือทำแล้ว บ่แม่นอนุสติ เพราะอนุสติมันแปลว่า การนึกถึงเรื่อยๆ อันนี้บ่ได้นึกใด๋ อันนี้เฮ็ด เพื่อไปถึงนิพพานคือกัน อนุสติ 10 ถึงนิพพาน อนุสติหกวะ โดยมีหกกับ 10 นั่นแหละ 10 นี่แหละอนุสติ ธรรมานุสติ มีอาจาคะ มีเจ็ดแล้ว พุทธานุสติ ธรรมานุสติ สังฆานุสติ ศีลานุสติ อนุสติทั้งหกเนี่ย หก มันจบอยู่ที่เทวตานุสติ แล้วในวิสุทธิมรรคเพิ่นก็เพิ่มมาอีกส่วนหนึ่ง มันได้ 10 แต่ว่าในพระสูตรก็น่าสิมีละอนุสติ 10 หลักๆ ที่พุทธองค์กล่าวอธิบายเรื่อยๆ คืออนุสติหก ตั้งแต่พุทธานุสติจนไปฮอดเทวตานุสติ อย่าฟ้าวไปเปิดเรื่องใหม่ติล่ะ เฮาเอาเรื่องนี้ก่อน ใจเย็นๆ บ่เปิดเรื่องอื่นตั๊ว ว่าซั่นมันสิหลงนะ เฮาคุยกันเรื่องกุศลกรรมบถ 10 ต้องเอากุศลกรรมบถ 10 ให้มันจบ ให้มันเคลียร์ ว่าซั่นแล้วมันสิเอาเรื่องใหม่มาเรื่อยๆ เรื่องเก่าก็ลืม บ่ได้ เรื่องอนุสติเดี๋ยวเฮาไปคุยกันรอบใหม่เลย เพราะว่าในกุศลกรรมบถ 10 มันมีแค่กายสาม วาจาสี่ แล้วก็มโนอีกสาม ส่ำนั้น เพียงพอที่สิหลุดพ้น เพียงพอที่สินิพพาน มื้อนี้ก็เลยต้องมาแถมเรื่องกุศลกรรมบถ 10 นอกจากเป็นเหตุให้ไปสวรรค์ ก็ยังเป็นเหตุให้เฮาสมปรารถนา จำไว้เลยว่า การที่เฮาเฮ็ดกายวาจาใจให้ดีนี่สมปรารถนาได้นะ คันจำบ่ไหวก็จำแค่ว่ากายวาจาใจที่ดีนะ หรือบางคนเขาบอกว่าคิดดีพูดดีทำดี ชีวิตมันดี มันก็แม่นความเขาว่า เพราะเป็นสิ่งที่พุทธเจ้าเพิ่นกล่าวไว้แล้ว เพราะมันคือกุศลกรรมเด้ แล้วก็นอกจากคิดดีพูดดีทำดีชีวิตดีกันนี่ละ มันได้สมปรารถนาในหลายๆ เรื่อง ลองกลับไปเบิ่งเด้อ บาดนี้ หวังว่าสิเข้าใจเรื่องกุศลกรรมบถ 10 อกุศลกรรมบถ 10 และก็ผลของการที่เฮาประพฤติกุศลกรรมบถ 10 หรือประพฤติกายวาจาใจที่ดี เอาละ ก็พอสมควรแก่เวลา ขออนุโมทนากับพวกเราทุกคนที่ได้มาประพฤติธรรม สมควรแก่ธรรม มาทำกิจด้วยการฟัง ด้วยการเป็นพหูสูตนะ และก็การที่พวกเรามีเจตนาอันเป็นกุศลนะ มาตั้งใจถวายทาน มารักษาศีล ด้วยเหตุปัจจัยอันดีทั้งหลายเหล่านี้ที่เราได้สร้างและสั่งสมมา จงเป็นผลให้เราได้รับอานิสงส์ตามที่พระผู้มีพระภาคตรัสเอาไว้ทุกประการ ไม่ว่าจะเป็นผู้มีความสุขความเจริญก้าวหน้าในหน้าที่การงาน มีความสุขความเจริญก้าวหน้าในชีวิตทางโลก มีความสุขความเจริญก้าวหน้าในทางธรรม เป็นผู้ไปทางเจริญไม่ไปทางเสื่อม ถึงความเจริญอย่างเดียวไม่ถึงความเสื่อม ที่สุดก็ขอให้ได้ดวงตาเห็นธรรม สำเร็จผลยังนิพพาน พ้นทุกข์ในอนาคตกาลอันใกล้โดยทั่วหน้ากันทุกคนทุกท่านเทอญ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พวกข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร และของบริวารเหล่านี้ แด่พระภิกขุสงฆ์ ขอพระภิกขุสงฆ์โปรดรับภัตตาหาร และบริวารเหล่านี้ เพื่อให้เป็นเหตุและปัจจัย เพื่อประโยชน์ เพื่อความสุข เพื่อความเจริญ เพื่อทำให้แจ้งซึ่งนิพพาน แก่ข้าพเจ้าทั้งหลาย ในอนาคตกาลอันใกล้นี้ด้วยเทอญ สาธุ อายุโท พลโท ธีโร ปฏิภาณโท สุขัสสะ ทาตา เมธาวี สุขัง โส อธิคัจฉติ อายุง ทัตวา พลัง วัณณัง สุขัญจะ ปฏิภาณโท ทีฆายุ ยัสสะ วา โหติ ยัตถะ ยัตถุปปาชติติ กาเล ทะทันติ สัพพัญญา วะทัญญู วีตะมัจฉารา ทินนัง อริเยสุ อุชุภูเตสุ ตาทิสุ วิปัสสะนะมะนา ตัสสะ วิปุลา โหติ ทักขิณา เย ตัตถะ อนุโมทันติ เวยยาวัจจัง กะโรนติ วา นะ เตนะ ทักขิณา โอนา เตปิ ปุญญัสสะ ภาคิโน ตัสมา ทะเท อัปปะฏิวาณะจิตโต ยัตถะ ทินนัง มะหัปผะลัง ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินันติ